వెల్కమ్ టు మై ఛానల్ రోజు అయితే ఇంకొక యూస్ఫుల్ ఐడియా అండి ఇవి చూసారు కదా బఫే ఫ్లేట్స్ అండి మనం బోర్ నుంచి తిని పడేస్తూ ఉంటాం దీంతో ఒక క్రాఫ్ట్ అయితే చూసేద్దామండి ఏంటంటే ఫస్ట్ వచ్చేసి దీనికి వంపు ఉంటుంది కదండి ఆ వంపు అయితే మనం సిజర్తో అయితే కట్ చేసేసుకుంటున్నాను ఇలా కట్ చేసుకున్న తర్వాత ఇలా రౌండ్ షేప్ అయితే వచ్చిన తర్వాత దీన్ని అయితే ఇలా ఫోల్డ్ చేసుకుంటున్నానండి ఇది వచ్చేసి మనకి ట్రయాంగిల్ షేప్లో రావాలన్నమాట దాని విధంగా అయితే నేను ఫోల్డ్ చేసుకొని దాన్ని పిన్ చేసుకుంటున్నానండి ఇది చాలా యూజ్ అవుతుందండి పిల్లలకి క్రాఫ్ట్ ఐడియాస్ కింద లేదంటే కనుక ఇప్పుడు క్రిస్మస్ కాబట్టి ఇది చాలా యూజ్ అవుతుంది క్రిస్మస్కి మనం ఇంట్లో ఎక్కువ రేటు పెట్టి కొనలేనప్పుడు ఇలాంటివి అయితే చేసుకుంటే కనుక చాలా బాగుంటుందండి నేను ఆల్రెడీ చేసి మా ఇంట్లో పెట్టుకున్నాను మీరు కూడా చేసుకోండి చాలా బాగుంది మనకేం ఖర్చు అవ్వదు కదండి రెండు ప్లేట్స్ అంతే మనకి ఇంట్లో ఏదో ఒక టైంలో తెచ్చుకుంటూనే ఉంటాం అలా వేస్ట్గా పడేస్తూ ఉంటాం సో అలాంటి వాటితో కూడా మనం చేసేసుకోవచ్చు ఇలా అయితే చేసుకున్న తర్వాత కింద నిలబడడానికి నేను జస్ట్ కింద అయితే కట్ చేస్తానండి ఇప్పుడు వచ్చేసి గ్లూ సాయంతో చూసారు కదండి ఇంకొక ప్లేట్ని తీసుకొని ఇలాగ ట్రయాంగిల్ షేప్లో అయితే నేను ముందుగానే మడత పెట్టుకొని దాన్ని పిన్ చేసుకొని పెట్టుకున్నాను ఇవన్నీ అయితే ఇప్పుడు వచ్చేసి అంటించుకుంటున్నానండి మొత్తం మొత్తం గ్లూగన్ సాయంతో మీకు గన్ అవైలబుల్గా లేదంటే నార్మల్ గమ్ అయినా పర్వాలేదు ఇలా అయితే అండించేసుకుంటున్నానండి మీకు ఎన్ని అవైలబుల్గా అంటే అన్ని అంటించుకోవాలి నేనైతే సింపుల్గా చేసుకోవడం కోసం అయితే ఇలా అండి మా పిల్లలకి ఇష్టం అనమాట క్రిస్మస్ ట్రీ కానీ క్లాస్ కానీ చాలా ఇష్టం సో వాళ్ళ అయితే చేశాను లాస్ట్ అయితే ఇలాగ చిన్నది ఇందాక ఎర్జి కట్ చేశాం కదండి అయితే మడత పెట్టి ఇలా అయితే నేను కింద పిన్ చేసాను పిన్ చేస్తే అండించేసాను అనమాట ఫైనల్ లుక్ అయితే ఇలా ఉందండి నేను వచ్చేసి నా దగ్గర గోల్డ్ కలర్ కవర్ అయితే లేదు సో గోల్డ్ కలర్ చిన్న అట్ట ఉంటే ఇంట్లో దాన్ని కట్ చేసానండి ఇలాగా స్టార్స్ కింద సో స్టార్స్ కింద కట్ చేసి ఇలా అండించేసాను అలాగే ఇంకొంచెం ఎక్స్ట్రా లుక్ కోసం వైట్ అండ్ రెడ్ కలర్ లో ఈ రౌండ్ షేప్ లో కట్ చేసి అండించానండి ఇదండి ఫైనల్ లుక్ మీకు నచ్చితే ప్లీజ్ లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేసుకోండి థ్యాంక్స్ ఫర్ వాచింగ్